여러분과 함께 사랑해주신 여러분의 영원한 전 끝까지의 응원을 할 생각입니다. 저는 렛놈리와 함께하는 것입니다. 여러분이 렛놈리와 함께하는 것입니다. 감사합니다. 좋은 음악으로 여러분에게 보답할 수 있는 그런 사우스 클럽이었습니다. 사우스 클럽은 렛놈리와 함께하는 것입니다. 저는 마지막 시간을 남겨주는데요. 저희는 마지막 시간을 남겨주는데요. 저는 이 시간을 이렇게 빨리 갈 수 있는 점이 있습니다. 저는 이 시간을 내리게 됩니다. 또 만나면 나를 기억하시나요? 제가 지저드림을 하고 싶어서, 후회가 다시 만나면, 또 만나면, 또 만나면, 또 만나면, 그리고, 마지막 노래, 그리고, 마지막 노래, 그리고, 마지막 노래, 감사합니다.